多谢夫人。 啐，我家小姐还在闺中呢。 哎呀呀呀，多谢小姐，多谢小姐。 云飘渺，人去了。 人位小姐，看衣衫都湿透了，快由我折把伞吧。 那么你呢？ 我不妨事，不妨事的。 拿过来吧，不用客气，两人同撑一把伞吧。 不不不， 天下了这么大的雨，哪里还顾得了这么多嘛？ 请问二位小姐家住哪里？ 家住。请问君子家住哪里？ 我家住清波门外。小姐呢？ 哦，我们是在钱塘门外。 如此是同路了，待我先去估车。船家。船家。 哎，来喽！东边城。西边雨喽。桃树无情恰雨群喽。哦，原来是一家三口啊！到哪里去呀？清波门。 钱塘门。 哎，你们一个要到清波门，哦，另一个是要到钱塘门，你们还是和气气商量商量，商量好了，我再来吧。 船家，船家，是先送他们到钱塘门，再送我到清波门，多借些船钱也就是了。 早讲清楚嘛，不就好了啊？来来来，快上船， 放挑板。哦，小姐请歇。 还是君子请歇。 哎呀呀，你们还是五人同上来吧。生心虚名显是闺门。 还有呢？ 乃钱塘人氏。 还有呢？ 年方20，尚未娶过妻呀。 哎呀，他果然还没有娶过妻呢，姐姐，他还没有娶妻呢。哎，我说尚未娶妻的，你这个人好不懂道理。 哦，什么啦？ 我家小姐问你的姓名，你怎么不也问问他呢？ 对，如此，待我去问来，待我去问。啊，请问小姐芳名报姓？ 我家姓白，名素贞。 素贞，这个名字起得好，这个名字。 我家小姐还没有讲完呢。 那么，贵庚多少？ 1000秋了。一样。 什么一样啊？ 和你一样啊。 哦，也是20岁。 哦，对对对对对，我家小姐呀，也是年方20，也是尚未许人。 什么？尚未许人？ 你们啊，真是天真。天真了。那雨伞还你。 哦，看这天又要下雨了，雨伞还是小姐留着用吧。我明日来取，不知小姐家住哪里？ 西关城。钱塘门外水天堂，一曲红楼盼清芳。许官人，你一定要来呀。 一定奉告。哎呀，小姐请坐，小姐请坐。 大惊小怪做啥？ 我忘了你家小姐姓什么了。 姓白。 对，是姓白嘛。 许官人，你明天一定要来啊。 哎，四喜白马。姐姐，许官人来了，许官人来了。 夫人坐下，有礼。 白小姐还礼。 你，姐姐，你那心上人他来了，快请他进来吧。谁是不请他进来？这我们家的气派太大了，他站在门口不敢进来。 待我去请他。 你也太心急了，这哪里还像一个千金小姐？你在里面等着，我去请他进来。有请许官人。 小姐在上，许仙拜揖。 许官人言而有信，真是正人君子。 船舱覆底，实是惶恐得很呐。小姐姐，拜三敬哦。 你是要走了？ 哎， 真是个老实人。 许官人。许官人，我来替你做个媒可好？ 啊，不知是哪家小姐？ 许官人，我小姐在的金子有一年生，巧不曾见一把女千金，贵公子他见过多少，宫里王孙他不中心。偏是你这身呀破例的小伙计，他自己红粉红了心。我倒是一生之交，将心将志，只为你，终为老子终不知。 这是真的？ 是真的啊。好啊。金须万仞问里山，我道是家巧是他是那八卦仙子下凡尘，许仙何福转进城。 哦，待我回去禀告姐姐，姐姐。 哎，见者不是常者，我早就替你们准备好了，收拾洞房，准备化妆。只要他应下这荣华酒，自然真相大白。那时你再到金山还愿，老身与你指点迷津，切记，切记。我不讨好的嘛。 郎君何必不放了心，只为妻今日被你烧照应。许郎啊，自己身体多保重，莫为玷污太操心。杨子他来里有温存，你在夫妻恩爱深，如今有意外成人，终为是草药忙官害成君。倒不如劝君下用黄酒，不知那和尚望你去。 姐姐，姐姐，姐姐，时辰已到，我们还是避一下吧。 还是你去避一下吧。 那么你呢？ 去吧，去吧。 娘子，你我夫妻恩爱，今日同饮一杯。不， 啊，许郎，为妻不能饮酒。 怎么，今日他果然不饮酒吗？听他言，我心安静，不与我轮回这一境啊。端阳不饮用黄酒。莫非他？果真是千年草药挂眉春。见官人在所思在心里，莫非是怪我过分深情？我饮了用黄酒，除了大智慧我心，我如今不把用黄饮，也只怕伤了夫妻情。左右为难不知意，许郎，许郎，既然许郎高兴，为妻饮了这杯。我为了百年好夫妻。久，夫妻恩爱到白头。 夫妻恩爱到白头。平原公，小女留，不曾面对把酒饮。见娘子应伤悲，我无比欢喜。 娘子，娘子，娘子。哦，想必是饮醉了，待我去调杯醒酒汤来。娘子，娘子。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 樊下山与许仙成婚。不料他端阳发病，危在旦夕，故特来深山采这灵芝，还望大仙成全。 哼，想这灵芝乃是昆仑镇山之宝，岂能与你？ 仙家慈悲为本，望大仙赐我灵芝草。素贞怎奈情非得已，是我无礼了。有请许官人。 苍龙临门开端阳，许仙仙仙与明王，多亏娘子将我救，九死一生又还阳。只是那法海之言犹在耳，我私藏金丹成端阳。 老船师许官人，白蛇在端阳，可是现了原形？ 哦，我娘子说那是苍龙出现。 呵呵呵呵呵呵。妖言惑众是魔障，迷途知返莫彷徨。速成法鼓登冰山，佛门有缘早年相。 哎呀，老船师，你不是叫我来烧香还愿，为何要我深入空门呐？ 你有法缘，只要贫贼速归佛门。 哎呀，老船师，娘子待我情深意重，我不要出家，我不要出家，你放我回家吧。 来，与许官人剃度为僧。 老船师。大胆孽畜，来到金山作甚？ 老船师，我不来到宝山烧香还愿，我是特地接他回家的。 许仙一归佛门，怎能回家？ 哼，起来。 老身是青云不许同人行，金碧光明不不动人间下玉人，但愿夫妻两情深。可怜我生活屈，实是苦恼。不必多言，你我速速官场前去。哼！青梅，青梅，青梅！哎！青梅！许仙，你与我过来。娘子，娘子，娘子，娘子！ 许仙，我来问你，娘娘待你可好？ 是，是，是，好 的呀。你待娘娘可是真心？ 岂有假意呀！ 上是什么？是天。 上是天呐。 下呢？是地。 下是地。 呸！你还有什么天来什么地？亲亲我娘娘上天灵，天不念夫妻情意重，普天下百姓人。妻。